প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবরে ধন্যবাদ ও শুভেচ্ছা জানাইয়া এখন যে ভিডিওটা দিরাম আপনারারে, সিলেট নগরীর ঐতিহ্যবাহী কিং ব্রিজ এবং গড়ি সুরমা নদীর পাড় থাকি। আমরা আজকে দেখাইরাম শীতের কবলে সিলেট জনজীবন। আজ 3 দিন থাকি প্রচুর পরিমাণ শীত পড়ছে সিলেট তথা বাংলাদেশ। তবে আমরা সিলেটর খবর কইরাম এবং সিলেটর শীতর বর্তমান অবস্থা এবং পরিস্থিতি আমরা আপনারার গেছে তুলিয়া ধররাম। আপনারা দেখিয়া বুঝরা যে শীতে মানষরে খুব শক্ত করি ধরছে। মানুষ যেন বইছইন, গুম মারি বই থাকছইন, লড়রা চড়রা না এবং কাপড় চোপড় শীতর লাগাইল। আপনারা দেখিয়াও বুঝরা আমরা আছি ঐতিহ্যবাহী কিং ব্রিজ এবং সুরমা নদীর পাড়ো। আপনারা দেখউক্কা আজকের শীতর অবস্থা এবং শীতে মানষে কিতা কররা। শীতে অনেক মানষে কাপড় আপনারা দেখরা, দেখউক্কা, চাদ্দর উড়িয়া। আর রিক্সা চালক যারা বা সব বইছইন, কুনু শীত খুব বেশি। আপনারা দেখউক্কা, শীতর পরিমাণ, শীতর তাপমাত্রা অনেক বেশি। কিং ব্রিজর পাশে আমরা আছি, সারদা হলর সামনে, আলী আহমদর ঘড়ি। চাচা, শীত কিলা বা আজকে? শীত বেশি নি? কেমন বেশি? কয়দিন থাকি শীত পড়ছে সিলেট? আজকে বেশি। এ তো বুঝা গেল কালকে থাকি আজকে ডিগ্রি আরো বেশি শীতর। হ্যাঁ। আপনারা দেখরা যে সিলেট কিং ব্রিজর পাশে যারা আছইন, ব্যবসায়ী, মাটির পাতিল বা মাটির হাঁড়ি সহ বিভিন্নভাবে তারার গেছ থাকি জানলাম যে আজকে, কালকে থাকি শীত আজকে বেশি। দেখো, আত পাটাই। ভাই, কিতা শীত লাগের নি? বেশি লাগের নি কালকে থাকি না কম? কালকে থাকি বেশি আছে না নি? হ্যাঁ। প্রচুর পরিমাণ শীত আজকে, শীতর কবলে আছে আমরার সিলেট। আপনারা দেখিয়া বুঝতা পাররা। কালকে থাকি আজকে শীত বেশি। কালকের হিসাবে তো 13 ডিগ্রি আছিল, আজকে হয়তো 14 বা 15-র উপরে অইবো। এবং একটু আগে যে লাইভটা দিলাম, আমরা শীতর কাপড়র বাজার দেখাইলাম, খোলা বাজার, আপনারা দেখিয়া বুঝতা। শীত লাগের নি বা? শীত লাগের নি? কালকে থাকি বেশি না কম আজকে? আজকে বেশি নি? রিক্সা চালাইলেও চাদ্দর লাগে নি? কলা ঠান্ডা, মানে বাতাসর মাঝে ঠান্ডা মিলে বেশি না কিতা? হালকা বাতাস আছে না নি? বাতাসও মনর বরফর চাক্কা। মানে শরীর ঠান্ডা, আদু ঠান্ডা করিলায়, বরফ করিলায়। আপনারা দেখরা যে রিক্সা চালানি কত কষ্টর কাম, রিক্সা চালানির পরেও তেন শরীর ঠান্ডা অই যায়। মানে যে বাতাসটা, হালকা যে বাতাসটা দের, এই বাতাসটা খুবই ঠান্ডা, মনে অর যে বরফর টুকরার মতো ওলা লাগে না নি? তো আজকে কয়টার সময় বার অইছইন আজকে? গরম লাগছে নি কিছু? অখন আবার ঠান্ডা অই যায়, প্যাসেঞ্জার নাই। একটু গরম লাগে, লাই চালানিত আছইন। আয়। রুচি মরি যায় চালানি ঠান্ডায়। হ্যাঁ। বুঝছি। খুবই ঠান্ডা বাতাস দের, সিলেট 3 দিন থাকি ঠান্ডা, তবে আজকে বেশি। আজকে বেশি। ওকে চাচা, জানো, প্রচুর পরিমাণ ঠান্ডা। আমরা আপনারা আবহাওয়া দেখিয়াও আজকের যে দিনর তাপমাত্রার যে অবস্থা বা দিনর অবস্থা দেখিয়া বুঝতা পাররা যে দিনও কুয়াশা কিন্তু দেখা যার। আপনারা দেখরা যে আমরার ভিডিওর মাঝে দিনও কুয়াশা আছে। ভাই, আজকে শীত কিতা কালকে থাকি বেশি না কম? শীত কালকে থাকি আজকে বেশি, বেশি। যাই হোক, আপনারা দেখরা যে প্রত্যেক মানুষর গায়ে চাদর আছে বা শীতর কাপড় লাগানি আছে। শীত আওয়ার পর থাকি ইলা কিন্তু কেউরেও দেখা গেছে না। আজকে বুঝা যার যে শীতর পরিমাণ কালকে থাকি বেশি। আমরা আছি কিং ব্রিজর আশপাশে, আমরা আপনারারে দেখাইরাম যে শীতর পরিমাণটা আসলে কিতা এবং কিতা অইতে পারে। কিতা বা? কিতা? হ্যাঁ? ও যে ওটা নি। এগু ভিডিও করে। এগু ডুন। ডুন ভিডিও করে রে, কই? কোনান থাকি? কোনান থাকি করে রে এগু? কোনান থাকি করে? না, এগুলো জব করেন। ও, ঠিক আছে, বুঝছো। এগু ভিডিও করে, ভিডিও করে। প্রিয় ভিউয়ার্স, আপনারা দেখলা যে আমরা শীতর যে পরিস্থিতি, এই পরিস্থিতি ধরিয়া তুললাম আপনারার গেছে। আজকে কিংব্রিজ এলাকার মানুষর অবস্থা। মানিব্যাগ নিছি না, তোর কপাল বালা। শীতর চা এবং সিগারেট এগুলা বেশি চলের। চাচা, কিতা খবর? ভাপা পিঠা নি, ভাপা পিঠা? শীত আজকে বেশি না কম? আজকে বেশি, মোটামুটি শীত। কালকে থাকি বেশি? কালকে থেকে অনেক বেশি। ব্যবসা ভালা লাগছে না নি? না, ও খালি লাগছে। ও আইছইন? হ্যাঁ। শীত আজকে খুব বেশি সিলেট, আপনারা দেখরা যে শীতর পিঠা এখানো চাচা পিঠা বানাইতেছে, হ্যাঁ। ভাপা। ভাপা পিঠা। ভাপা পিঠা। এই যে চাচা ভাপা পিঠা বানাইন। ঠিক আছে চাচা? আর কিতা শীতল পিঠাও আছে? আছে। মাগরিবের আগে আইয়া খাইয়া যাইতে পারবো। ইনশাআল্লাহ। আপনারা যারা দেখরা হকল আইবা। আপনার পার্টি লই আইবা। ও, পার্টি উটি লই আইমু আজকে। আচ্ছা। ভাপা পিঠা, শীতল পিঠাও মনে হয় না নি? হয়, হয়। শীতল পিঠা। গরম পিঠা। হ্যাঁ। শীতের পরিমাণটা আজকে বেশি, যার ফলে মানুষ একদম নীরব ভূমিকা পালন করের, শীতর তাপমাত্রা বেশি থাকার কারণে। কিতা বা, আজকে শীত বেশি না কম? আজকে বেশি নি? আচ্ছা নি। চাও খাইলছো নি? হ্যাঁ? শীত বেশি নি আজকে? পাইবা তো তুমি, পাইতা না নে। মোবাইল লই যাও, আমি দেখাই দিম নে। মোবাইল আছে নি? মোবাইল না থাকলে পাইবা কিলা? মোবাইল ছাড়া তো মিলতো না। মোবাইল লাগবো। আমি তো ইউটিউবে ছাড়ি, ইউটিউবে দেই। ও, ইউটিউবে পাইবা? ইউটিউবে হয় না। পাইবা, পাইবা। সিলেটের ম্যাগাজিন লেখা সার্চ করিও, বুঝছো নি? সিলেটের ম্যাগাজিন লেখা। চাচা, চা কেমন চলের 2-3 দিন থাকি? কম কেনে? শীত বেশি না নি? ও, শীতর লাগি মানুষ আর না। মানুষ না থাকলে আপনার ওই ইয়া, সদর কাজ হবে। তো শীতর লাগি আর না মনে হয় মানুষ না কিতা? শীত বেশি। যাই হোক, আমরা দেখলাম চার দোকানও এবং বিভিন্ন জায়গাত গরম খাবার খাওয়ার লাগি অনেক মানুষ অপেক্ষায়। কিছুটা দেখা যার রইদ উঠের না কিতা? হ্যাঁ? আর কিছুটা লাইট বাড়ছে বুঝা যার। ঐতিহ্যবাহী কিং ব্রিজ। আপনারা দেখরা সুরমা নদীর পারো আমরা আছি এখন। কিছুটা দেখা গেছে এখন এক ঝলক রইদ। যাই হোক, প্রিয় ভিউয়ার্স, আমরা তো আছি এই কিং ব্রিজর নিচে, সার্কিট হাউসর সামনে। এখানো বিকালবেলায় একটু যানজট থাকে, মানুষ আইন, কিন্তু এখন শীতর যে বিষয়টা, এটা আমরা উপস্থাপন করলাম আজকে। শীতর অবস্থা কিতা? কুয়াশা আছে, আপনারা দেখরা দিনেও কুয়াশা আছে। এটা দেখিয়াও আপনারা বুঝতা পাররা যে আজকে শীতর আবহাওয়া বেশি এবং অনেকর লগে মাতলাম আমরা, শীতটা আজকে বেশি। তো আপনারার ভালা লাগা মন্দ লাগা আমরারে কমেন্ট করি জানাইবা, আর আমরার লগে থাকবা, সিলেটের ম্যাগাজিন টিভির লগে থাকবা। সিলেটের ম্যাগাজিন টিভি সবসময় কিন্তু আপনারার লগে আছে, আগামীতেও থাকবে। দর্শক শ্রোতা, আপনারা জানেন সিলেটের ম্যাগাজিন টিভি থাকি আমরা কিন্তু সব ধরনের ভিডিও আপনারার গেছে উপস্থাপন করি, সব ধরনের ভিডিও আপনারা যা চাইবা তা পাইবা। সিলেট সিটি কর্পোরেশনের উদ্যোগে এখানো নতুন করে সুন্দর একটা রবীন্দ্রনাথ ঠাকুরর ছবি রাখা হইছে কিং ব্রিজর নিচে, আপনারা দেখরা। যাই হোক, অনেক সুন্দর একটা জিনিস করা হইছে এখানো। সার্কিট হাউসর পাশে আমরা কিং ব্রিজর নিচে থাকি ভিডিওটা দিলাম। আপনারার গেছে কিলা লাগছে আপনারা জানাইবা। আর ভালা থাকউক্কা, সুস্থ থাকউক্কা। আমরা আরও ভিডিও দিমু, লাইভ দিমু, আপনারারে আজকের দৃশ্যটা আপনারারে একটু দেখাইমু, অবশ্যই আপনারা উপভোগ করবা। সুনামগঞ্জ জেলা নিউজ, সুনামগঞ্জ জেলা নিউজ, লাইন কাটি দিলা কিতার লাগি বুঝলাম না। জিন্দাবাজার প্লেস। আমরা আছি কিং ব্রিজো, জিন্দাবাজার প্লেস। আমরা প্রায় সময় দেখাই। তো প্রিয় দর্শক শ্রোতা, আমরা ওখানো লাইভ কাটি দিলাম, আমরা আরো একটা লাইভ আপনারারে দিমু, আপনারা লগে থাকবা, সঙ্গ দিবা। সিলেটের ম্যাগাজিন টিভি। সিলেটের ম্যাগাজিন টিভি এখনো যারা সাবস্ক্রাইব করছইন না, সাবস্ক্রাইব করবা। সবসময় ভিডিও পাওয়ার লাগি বেল আইকনো টিপা দিয়া রাখবা। সবসময় আমি আমির হোসেন সাগর আপনারার লগে আছি। ইনশাল্লাহ আগামীতেও আপনারারে ভিডিওগুলা দিয়া যাইমু। দেশ বিদেশ প্রবাসী ভাই বন্ধু অকলর লাগি বিশেষ করি আমরা এই ধরনের ভিডিওগুলা কিন্তু তৈরি করি। আজকেরও এই ভিডিওগুলা আমরা দেখাইলাম যে আজকে শীতর কবলে আমরা সিলেট এবং শীতে এখানে একটু আগে হুনলা চার দোকানদারে কইলা যে মানুষ নাই, কারণ 3 দিন থাকি শীত বেশি, তবে আজকে আরও বেশি, যার ফলে মানুষ খুব কম শহরো দেখা যার। আশা করছি আপনারা এই ভিডিওটা দেখিয়া আনন্দিত অইবা এবং সিলেটর বর্তমান অবস্থা এবং পরিস্থিতি আপনারা বুঝলা এবং শীতে মানুষর কোন অবস্থা রইছে ও বিষয়েও আমরা তুলিয়া ধরছি। তো ভালা থাকউক্কা, লগে আছলাম আমি সাংবাদিক আমির হোসেন সাগর। আবারও কথা হবে, আবারও দেখা হবে, আবারও লাইভ হবে। সে পর্যন্ত আল্লাহ হাফেজ।